అందరికీ నమస్కారం అండి. వెల్కమ్ టు సాఫ్ట్వేర్ టు ఫార్మర్ అగ్రికల్చరల్ యూట్యూబ్ ఛానల్కి స్వాగతం, సుస్వాగతం. మీకు కనుక మా వీడియోస్ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి. సో ఈరోజు విషయానికి వస్తే, దీన్ని పిప్పంటి ఆకు, పిప్పంటి చెట్టు అని పిలవడం జరుగుతుందండి. దీని వలన కోళ్ళకి చాలా ఉపయోగాలు ఉండడం అనేది జరుగుతుంది. సో ఈ చెట్టుని మనం ఏ విధంగా గుర్తించాలి అంటే, ఇక్కడ ఉన్న ఇది ఉంటే చూసారా, వీటిని బట్టి ఈ ఆకు ఈ విధంగా ఉండడం అనేది జరుగుతుంది. సో ఈ విధంగా చెట్టు అనేది ఉండడం అనేది జరుగుతుంది. ఈ చెట్టు కోళ్ళకి ఏ విధంగా ఉపయోగపడుతుంది అనే విషయాలు ఈరోజు మనం తెలుసుకుందాము. కోడికి సహజంగా బెదురు ఉన్నా కానీ, మనిషి వలన బెదురు వచ్చినా కానీ ఈ ఆకు అనేది చాలా బాగా ఉపయోగపడుతుందండి. అంతేకాకుండా మనం ఇప్పుడైతే ఇంగ్లీష్ మెడిసిన్ గురించి కొంచెం అవేర్నెస్ వచ్చి, కొంచెం యూట్యూబ్ ద్వారా, అలాగే కొంచెం వెటర్నరీ మెడికల్ షాప్స్లో కానీ వెటర్నరీ డాక్టర్స్ని సంపాదించి ఒక 10% పీపుల్ మాత్రము మెడిసిన్ అనేది, కరెక్ట్ మెడిసిన్ అనేది వాడడం అనేది జరుగుతుంది. కానీ ఈ మెడిసిన్స్ రాకముందు కూడా కోళ్ళకి గురక వచ్చినప్పుడు, అలాగే కోళ్ళకి చీమిడి, నోట్లో చీమిడి ఉన్న, గురకలాగా వచ్చిన, తుమ్ముతున్న, ఇలాంటి వాటికి ఈ ఆకుల పసరు అనేది చాలా బాగా ఉపయోగపడుతుందండి. సో అంతేకాకుండా నెక్స్ట్ వచ్చేసరికి, పందాల్లో కోళ్ళకి దెబ్బలు తగిలినప్పుడు, సో ఆ దెబ్బలు తగిలిన చోట రక్తం కారుతూ ఉంటుంది కదండి. రక్తం కారినప్పుడు ఏం చేస్తారంటే, కొంతమంది పరిగెత్తుకుంటూ వెళ్ళిపోయి ఒక చెట్టు దగ్గరికి వెళ్ళి ఆ చెట్టు ఆకులు కోసి వాటిని నలిపి అక్కడ పెట్టడం అనేది జరుగుతూ ఉంటుంది. సో అది ఏ చెట్టో కాదండి, ఈ చెట్టే అది. దీని ఆకులనే వాళ్ళు అక్కడ పెట్టడం అనేది జరుగుతుంది. ఎందుకు అంటే ఈ ఆకులో ఉండే గొప్ప క్వాలిటీ ఏంటంటే, రక్తాన్ని వెంటనే గడ్డ కట్టించగలిగే శక్తి ఈ ఆకులకు ఉంది. సో అందుకని ఈ ఆకులని ఎక్కువగా వాడుతూ ఉంటారు. పందాలు వేసేవాళ్ళు, పందాలకు వెళ్ళేవాళ్ళు ఖచ్చితంగా ఈ ఆకు గురించి తెలుసుకొని ఉంటారు. సో చాలా మంది చెప్పడానికి ఇష్టపడరు ఇలాంటివి. సో అన్ని విషయాలు అందరూ చెప్తే మనకి విలువ ఉంటుందని అందరూ అభిప్రాయపడుతూ ఉంటారు. సో ఈ ప్రపంచం అనేదే, ఈ అనంతకోటి విశ్వంలో ఈ ప్రపంచం, ఈ భూమి, అందుట్లో ఉండే మనకు తెలిసిన జ్ఞానం ఎంత ఇదే సత్యమండి. సో ఎందుకని మనకు తెలిసిన విషయం నలుగురికి చెప్పడం మంచిది అనేది నా అభిప్రాయం. సో ఈ ఆకులను ఏ విధంగా వాడాలి అనేది నేను మీకు ఇప్పుడు ప్రాక్టికల్గా చేసి చూపిస్తానండి. నా చెట్టు ఏదైతే ఉందో ఆ ఆకు పసరు అనేది కోడికి చాలా జాగ్రత్తగా వాడాల్సి ఉంటుందండి. ఎందుకు అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ కోడికి బెదురు ఉందనుకుందాం, మనిషి బెదురు కానీ కోడి బెదురు కానీ ఉన్నప్పుడు దీనికి ఒక వే ఆఫ్ ప్రొసీజర్ ఉంటుంది. అంటే ఒక రకమైన ప్రొసీజర్ అనేది మనం ఫాలో అవ్వాల్సి ఉంటుంది. ఇదే కోడికి గురక కానీ, తెమడ కానీ, తుమ్మడం కానీ అలాంటివి చేసినప్పుడు ఒక వే ఆఫ్ ప్రొసీజర్ ఉంటుంది. అంటే గురక స్టార్టింగ్లో ఉన్నప్పుడు, తుమ్మడం కానీ, జలుబు కానీ స్టార్టింగ్లో ఉన్నప్పుడు మాత్రమే ఈ ఆకు బాగా పనిచేయడం అనేది జరుగుతుంది. అంతేకాకుండా దెబ్బలు తగిలిన వెంటనే ఈ ఆకు పసరు పోస్తే ఏంటంటే రక్తం అనేది వెంటనే గడ్డగట్టడానికి అవకాశం ఉంటుంది. సో మీరు ఒకసారి దీని మొహం చూడండి. సో ఇది ఎర్రగా ఉంది కదా. ఇప్పుడు మనం ఆకు పసరు పోసిన తర్వాత దీని కలర్ అనేది చేంజ్ అవుతూ ఉంటుంది. సో నేను అంతా మీకు ప్రాక్టికల్గా చూపిస్తాను. ముందుగా మనము పుంజుని నీటిలో తడుపుకోవాలి.
రెండు కాళ్ళు బొట్టు. తడుపు రెండు కాళ్ళు పట్టుకో. రెండు కాళ్ళు పట్టుకుని అటు ఇటు డొల్లి సరిపోద్ది. అసలు బాగానే దొరుకుతుంది. లోన్ తడవదు పైన. సో ఇలా తడప ఎందుకంటే ఈ ఆకు పసరు అనేది చాలా మంటగా ఉంటదండి. భరించలేనంత మంటగా ఉండడం వల్ల ఏంటంటే కోడిని ముందుగా మనం తడుపుకోవాల్సి ఉంటది. సో ఆకు పసరు పోయడం అనేది మీకు ఒకసారి చూపిస్తాను. ఈ ఆకులని ఇందాక మీకు చూపించిన ఆకులండి ఇవి. ఇందాక మీకు చూపించాను కదా చెట్టు ఆకులు ఇవి. వీటిని బాగా చేతితో నలుపుకోవాలి ఈ విధంగా. సో ఈ విధంగా నలుపుకుంటే మనకి ఆకు పచ్చ కలర్లో పసరు అనేది రావడం అనేది జరుగుతుందండి. సో ఇదిగో మీరు చూస్తున్నారు కదండి, ఆకు పచ్చ కలర్లో పసరు అనేది రావడం అనేది జరుగుతుంది నలుపుకుంటే. సో గమనించండి, బాగా గమనించండి. ఒక డ్రాపు యువతల కంట్లో ఒక డ్రాప్ వేయాలండి. వేసిన తర్వాత సో కొంచెం గ్యాప్ ఇవ్వండి, ఒక 5 to 10 seconds గ్యాప్ ఇవ్వండి. తర్వాత ఒకవేళ కోడికి గనక జలుబు కానీ లోపల తెమడ కానీ ఉన్నప్పుడు ఏంటంటే సో వెంటనే వేయకూడదు, కానీ నేను మీకు వీడియోలో చూపించడానికి వేస్తున్నాను. సో ఈ విధంగా ముక్కులో ఒక డ్రాపు, యువతల వైపు కూడా ముక్కులో ఒక డ్రాప్ వేస్తే సో కోడి మొహం అనేది రంగు అనేది మారుతూ ఉంటుందండి. ఎవరు భయపడకండి ఈ విధంగా చేస్తుందని. అదేంటంటే ఆ కోడి ఆ మంటను తట్టుకోలేకపోతుంది. మనం కళ్ళలో వేసాము, అదే విధంగా వెంటనే ముక్కులో వేయడం కూడా జరిగింది. కోడి ఆ మంటను తట్టుకోలేకపోతుంది. సో అంత మించి ఏం లేదండి, భయపడాల్సిన అవసరం ఏం లేదు. ఒక 2 minutes కి అది నార్మల్ అయిపోవడం అనేది జరుగుతుంది. సో బాగా అబ్జర్వ్ చేయండి, ఇది అందరికీ హెల్ప్ అవుతుంది. ఈ పసరు పోసేటప్పుడు ఏంటంటే ముఖ్యంగా ఏదైతే ఉంటుందో ఆ పసరుని డైరెక్ట్ గా నోట్లో పోయకూడదండి. నోట్లో పోస్తే కోడికి ప్రాబ్లం అవడం అనేది జరుగుతూ ఉంటది. సో డైరెక్ట్ గా ఈ పసరుని నోట్లో పోయకండి. నోట్లో పోయకుండా కళ్ళల్లోనూ ముక్కులోనూ వేయాల్సి ఉంటది. బెదురు ఉన్నప్పుడు మాత్రం కళ్ళలో వేయాలి. దానికి జలుబు గాని అలాగే తెమడు గాని ఉన్నప్పుడు మాత్రం ముక్కుకి అటువైపు ఇటువైపు వేయాల్సి ఉంటది. సో ఇది అందరూ గుర్తించాల్సింది. ఒక 2 minutes లో ఆ కోడి అనేది నార్మల్ అయిపోతుంది. కానీ అందరూ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఈ పసరు వేయడానికి ముందు కోడిని బాగా తడుపుకోవాలి. అలా అయిపోయిన తర్వాత కొంచెం కోడి నార్మల్ అయిన తర్వాత కోడిని మనము కొంచెం సేపు దాన్ని ఈ విధంగా సవరదీస్తూ ఉండాలి. దాన్ని కొంచెం సేపు మనం మజ్జిగ చేసుకుంటూ ఉండాలి. ఆ నొప్పి వలన ఏంటంటే మనం దాన్ని దగ్గర తీసుకుని ఈ విధంగా చేయడం వల్ల దానికి కొంత కాన్ఫిడెన్స్ అనేది రావడం అనేది జరుగుతుంది. సో అప్పుడు కోడికి బెదిరిపోవడం అనేది జరుగుతుంది. ఈ విధంగా చేసిన తర్వాత సో ఈ కోడిని ఈ విధంగా మనం తీసుకొచ్చి గంపలో వేయాలండి. గంపలో వేసి
ఈ విధంగా మనము చుట్టూ ఒక క్లాత్ తో గాని గ్రీన్ షేడ్ నెట్ తో గాని మీకు ఏ దగ్గరలో ఉంటే దాంతో మనం ఈ విధంగా కమ్మేసుకోవాల్సి ఉంటది. ఇది ఇలా ఎందుకు కమ్మేయాలి అంటే కోడికి బెదురు పోవడానికి ఈ విధంగా కమ్మేయడం అనేది జరుగుతుందండి. సో ఇలా మనము 2 రోజులకు ఒకసారి అలా 3 సార్లు చేయాలండి బెదురు ఉన్న కోడికి. అదే గనక జలుబు ఆ విధంగా ఉన్న కోళ్ళకైతే ఆ జలుబు స్టార్టింగ్ స్టేజ్ లో వచ్చినప్పుడు మాత్రమే మనము ఆ విధంగా చేయాలి. సో అందరికీ వీడియో నచ్చుతుందని ఆశిస్తున్నాను. సో ధన్యవాదాలు.